అలాగే స్టైలో స్కాబ్రా అనేది పెట్టుబడులు ఏమి తగ్గట్లేదు. పప్పు జాతి పశుగ్రాసాలకి ఎక్కువ విస్తీర్ణం. లోసర్న్తో పోలిస్తే రాళ్ళు రప్పల్లో కూడా దీని రూట్ సిస్టమ్ బాగా ఒక 3 గంటలు 4 గంటలు కోసి పక్కన పెట్టుకోవాలి. ఇప్పుడు మీరు విత్తనోత్పత్తి చేస్తున్నారు దీన్ని 5 సంవత్సరాలైనా ఉంటుంది. పాడి పరిశ్రమలో అధిక పాల దిగుబడి, అధిక మాంసోత్పత్తినిచ్చే పప్పు జాతి పశుగ్రాసాలైన స్టైలో హెమటా, స్టైలో స్కాబ్రియానా రకాల గురించి గత ఎపిసోడ్లో తెలుసుకున్నాం కదా. వాటితో పాటు ఇంకా అనేక రకాల పప్పు జాతి గ్రాసాలు రైతులకు అందుబాటులో ఉన్నాయి. ఈ పప్పు జాతి పశుగ్రాసాన్ని చూడండి, ఇది స్టైలో స్కాబ్రా. గత 25 సంవత్సరాలుగా సాగుబడిలో ఉంది. అయితే విత్తనం లభ్యత లేకపోవడంతో రైతులు ఈ పశుగ్రాసం సాగుకు ముందడుగు వేయలేకపోతున్నారు. ఈ స్టైలో స్కాబ్రా యొక్క విశిష్ట లక్షణాలను గమనిస్తే దీంట్లో నూగు అధికంగా ఉంటుంది. సాధారణంగా ఏంటంటే 2.5 అడుగుల ఎత్తులో రైతులు కోతలు జరుపుతూ ఉంటారు. అయితే విత్తనం కోసం సాగు చేసినప్పుడు 4 నుంచి 5 అడుగుల ఎత్తు వరకు పెరగడం అనేది దీని ప్రత్యేక లక్షణం. అలాగే దీంట్లో పోషక విలువలు స్టైలో హెమటా కంటే 1% అధికంగా, అంటే దాదాపు 16% మాంసకృతులు కలిగి ఉండటం అనేది దీని ప్రత్యేకతగా కనిపిస్తూ ఉంది. ఈ రకాన్ని రంగారెడ్డి జిల్లా షాద్ నగర్ అభ్యుదయ రైతు నాదెండ్ల బ్రహ్మయ్య 6 ఎకరాల్లో సాగు చేస్తున్నారు. విత్తనోత్పత్తి కోసం వీటిని సాగు చేస్తున్నారు ప్రధానంగా. ఈ రకం యొక్క విశిష్ట లక్షణాలు ఏ విధంగా ఉన్నాయి, దీని ప్రాధాన్యత ఏంటి, ఇది పశువులకు మేపడం వల్ల కలిగే ఉపయోగాల గురించి ఇప్పుడు తెలుసుకుందాం. బ్రహ్మయ్య గారు నమస్తే అండి. నమస్తే అండి. మీరు పప్పు జాతి గ్రాసాలను 10 ఎకరాల్లో సాగు చేస్తున్నారు. ఇప్పుడు గతంలో అనేక రకాలు చూసాం మనం, స్టైలో స్కాబ్రియానా అని, స్టైలో హెమటా అని. అలాగే స్టైలో స్కాబ్రా అనేది గత 25 సంవత్సరాలుగా సాగుబడిలో ఉంది. బట్ మీరు దీన్ని ఇంత భారీ విస్తీర్ణంలో 6 ఎకరాల్లో సాగు చేస్తున్నారు. కారణం ఏంటంటారు? అంటే ఈ పప్పు జాతి పశుగ్రాసాల పైన రైతులకు అవగాహన తీసుకురావటం ముఖ్య ఉద్దేశం అండి. రైతుకి అనుకూలమైనవి 10-12 రకాల దీర్ఘకాలిక పశుగ్రాసాలు ఉన్నప్పటికీ సాయిల్స్ మారినప్పుడల్లా, భూమిలో ఉన్న సారవంతమైన లక్షణాలు మారినప్పుడల్లా తట్టుకునే జాతుల్ని సెలెక్టెడ్గా రైతుకి మనం ఇవ్వాలి. ఎట్లా ఇవ్వాలన్నప్పుడు ఆ సాయిల్కి సూటబుల్ అయ్యే పశుగ్రాసాలు ఏవి అనేది మనం చెప్పగలగాలి. రైతు భూమిలో పండించే విధంగా రైతుని ప్రోత్సహించవలసిన అవసరం ఉంటుంది. ఇది ఒకసారి విత్తితే ఎన్ని సంవత్సరాల వరకు మనకు వచ్చే అవకాశం ఉందండి? ఇది ఒక్కసారి విత్తితే 5 నుంచి 10 సంవత్సరాల నికరంగా పశుగ్రాసం ఇస్తుందండి, దీర్ఘకాలిక పశుగ్రాసం. సాధారణంగా రైతులు ఏంటంటే చిన్న కమ్మతాలు అయిపోయాయి. ఇప్పుడు 2.5, 3 ఎకరాలు, 1.5 ఉన్న భూమి ఉన్న రైతులు పెరిగిపోయారు. దాదాపు 80%, 90% పైగా అటువంటి రైతులే ఉన్నారు. దానివల్ల ఏంటంటే నిత్యం ఆదాయం వచ్చే మార్గాలను చూసుకుంటూ ఉన్నారు. వాణిజ్య పంటలు ఒకవైపు, ఆహార ధాన్యాలు ఒకవైపు పండించడానికే మొగ్గు చూపుతూ ఉన్నారు. ఈ పశుగ్రాసాలను సాగు చేయటం అంటే ప్రత్యేకంగా భూమి కేటాయించాల్సిన అవసరం ఏర్పడుతూ ఉంది. దానివల్ల ఈ పప్పు జాతి గ్రాసాల సాగు అనేది కొంత వెనకబడిపోయింది ఒక రకంగా చెప్పాలంటే. అంటే ఇక్కడ 2 విషయాలు ఉన్నాయండి. అయితే వాణిజ్య పంటలు, తర్వాత ఆహార పంటలు ఇప్పుడు రైతులు సాగు చేస్తున్నారు. కానీ మార్కెట్ ధర అనేది ఇలా ఇప్పుడు వరి ఉంది, వడ్లు పండిస్తున్నారు. ఇప్పుడు గవర్నమెంట్స్ ఏం చెబుతున్నాయి, వడ్లు కొనే పరిస్థితి లేదని అంటుంది. అరటికాయ 3 రూపాయలు కూడా పడని పరిస్థితి ఉంది. పెట్టుబడులు ఏమి తగ్గట్లేదు. అయితే మనం చెప్పే ఈ విధానంలో రైతు ఏం ఆలోచిస్తారంటే, పశుగ్రాసానికి భూమిని కేటాయిస్తే ఆర్థిక ప్రయోజనాలు తక్కువ అనే ఒక భావజాలంలో ఉన్నాడు. వాస్తవానికి అది తప్పండి. నీటి వస్తున్నప్పుడు ఆ మెట్ట భూముల్ని వరికి కన్వర్ట్ చేయకుండా ఆదాయ వనరుగా ఈ పశుపోషణ చేసుకోవచ్చు. ఇంకొకటి, పోషణ ఎవర్ గ్రీన్ అండి ఎప్పటికీ కూడా. అయితే వ్యవసాయానికి, పశుపోషణకి ఉమ్మడి కుటుంబ వ్యవస్థ లేకపోవటం వల్ల ఒకే రైతు ఎక్కువ కష్టపడాల్సిన అవసరం వస్తుంది కనుక ఏదో ఒక దాని మీద ఆధారపడాల్సిన అవసరం ఏర్పడుతుంది. ఏమంటారు మీరు? అంటే మిశ్రమ వ్యవసాయం అనేది పోయిందండి. దాని పర్యవసానాలే ఇప్పుడున్న పరిస్థితులు రైతులకి. ఇక్కడ కీలకం ఏంటంటే, నువ్వు ఏ పంట పండిస్తున్నావు అనేది ముఖ్యం కాదు, ఆర్థిక వనరు దేంట్లో మిగులుతుంది అనేది ముఖ్యం రైతుకి. ఇప్పుడు మొక్కజొన్న ఒక 4 సంవత్సరాలు గట్టిగా రేటు వచ్చి ఆర్థికంగా నిలదొక్కునే తలకి 5వ సంవత్సరంలో ఒక 2-3 సంవత్సరాల్లో దెబ్బేస్తుంది.
ఇప్పుడు వరి ఒక 2 ఏళ్ళు గట్టిగా మంచి రేటు వచ్చింది, బస్తా 1800 1900 అమ్మిందంటే మూడో సంవత్సరం 800 పడిపోతుంది. అంటే వరికి గిట్టుబాటు ధర అనేది ఎప్పటికీ లేదు రైతుకి. బట్ ఏంటంటే ఇప్పుడున్న పరిస్థితులను బట్టి వరి వేయవద్దనే సంకేతాలు వస్తూ ఉన్నాయి. డైరీ అనేది ఉంటే రోజు ఆదాయం రైతుకి యాక్చువల్గా. సో అలాంటి పశుపోషణ చేపట్టే రైతాంగానికి ఇలాంటి పప్పు జాతి గ్రాసాలు ఒక ఎకరంలో సాగు చేసుకున్నా కూడా ఒక అద్భుతమే. అవును, డైరీ కానీ మేకలు గొర్రెలు కానీ ఈ వ్యవసాయ అనుబంధ పరిశ్రమ లైవ్ స్టాక్లో ఏది చేసుకున్నప్పటికీ కూడా పశుగ్రాసాల మీద ఫోకస్ పెడితే ఒక ఎకరం సాగు చేసి అతనికి ఉన్న యానిమల్స్ని మేపుకుంటే నికరంగా ఒక సంవత్సరానికి 2 లక్షల ఆదాయం సంపాదించవచ్చండి. ఒక 10 పాడి పశువులు ఉన్న రైతు ఒక 30 ఎకరంలో ఈ ధాన్యపు జాతి గ్రాసాలు, ఒక 30 ఎకరంలో పప్పు జాతి గ్రాసం మేపుకోవచ్చండి. తప్పండి, అది తప్పు. ఎందుకు అనంటే వాస్తవానికి ధాన్యపు జాతి పశుగ్రాసాలు ఎక్కువ టన్నేజ్ వచ్చే లక్షణాలు ఉంటాయి. ఈ పప్పు జాతి పశుగ్రాసాలు టన్నేజ్ తక్కువ ఉంటుంది. అట్లా అనుకున్నప్పుడు సాగు చేసుకునేటప్పుడు రైతు ఏం చేయాలంటే కల్టివేషన్ విధానంలో ధాన్యపు జాతి పశుగ్రాసాలకి తక్కువ విస్తీర్ణం కేటాయించాలి, పప్పు జాతి పశుగ్రాసాలకి ఎక్కువ విస్తీర్ణం కేటాయించాలి. అట్లా కేటాయించినప్పుడే నీకు సమతుల్యత, ఆహార లభ్యతలో సమతుల్యత ఏర్పడిద్ది. మనం చెప్పేది అసలు దానాలు గీనాలు ఇవేమి వాడకుండా న్యాచురల్ ఫుడ్స్ ద్వారా నువ్వు హైయెస్ట్ మిల్క్ ఈల్డ్ తీసుకోవాలన్నా, మాంసోత్పత్తుల్ని దాని స్థాయికి తగ్గ మాంసోత్పత్తులను తీసుకోవాలన్నా ఈ పప్పు జాతి పశుగ్రాసాలని వేసుకోవాలని మనం చెప్పే విధానంలో డైరీకి అయితే ప్రతి 4 గేదెలకి 1 ఎకరా భూమి కేటాయించాలండి. అందులో 30 సెంట్లు ధాన్యపు జాతులు వేసుకొని 70 సెంట్లు పప్పు జాతి పశుగ్రాసాలు వేసుకోవాలి. అవి కూడా ఒక రకంగా కాకుండా తనకున్న విస్తీర్ణంలో 4-5 రకాలు కవర్ అయ్యేటట్టు చేసుకోవాలి పప్పు జాతి గ్రాసాలు. అవును. ఇప్పుడు ఈ స్టైలో స్కాబ్రా యొక్క ప్రత్యేకత ఏంటండి? ఇది స్టైలో స్కాబ్రా అనేది ఇది కూడా స్టైలో ఫ్యామిలీకి సంబంధించిందేనండి. ఇందులో 16% మాంసకృతులు ఉంటాయి. ఇది మొండి మొక్క అండి. దీనికి కొంచెం నూగు అనేది కూడా ఉంటుంది మొక్కకి. ఈ ఆకు వెనుక భాగాన మొత్తం కూడా నూగు ఉంటుంది, కాండం మీద కూడా నూగు ఉంటుంది. పశువులు తినడానికి ఇబ్బంది ఏమైనా ఉంటుందా? పశువులకి ఇబ్బంది ఏమి ఉండదండి. ఇది ఏంటంటే ప్రకృతి రక్షణ, పెస్ట్ రెసిస్టెన్స్ ఉంటుంది. ఒక 6 నెలలు సంవత్సరం పాటు కొయ్యకపోయినా కానీ పురుగు కొట్టడం కానీ ఆకులు పోవటం కానీ, అంటే బెట్ట పరిస్థితుల్లో ఆకు రాలటమే కానీ పశుపక్షాదుల వల్ల కానీ ఈ పురుగుల వల్ల కానీ క్రాప్ దెబ్బతినేది ఏమి ఉండదండి. ఇది సీడ్ ప్లాంట్ కాబట్టి 4 నుంచి 5 ఫీట్లు పెరిగిద్దండి. సహజంగా రైతుకి ఏం చేస్తామంటే మనం విత్తనం వేసిన తర్వాత 90 రోజులు కోత కోసుకుంటాము. ఆ తర్వాత ప్రతి 45 రోజులకి ఒక ఫ్రీక్వెంట్గా కోతలు వస్తాయి కాబట్టి రైతు 3 ఫీట్లు 2.5-3 ఫీట్లకు మించనీయకూడదండి. అప్పుడు కాండం అనేది ముదరదు. దీంట్లో కొంచెం కాండం ముదిరే అవకాశం ఉంటుంది. 2.5-3 ఫీట్లకు మించకుండా కనుక రైతు కోసుకుంటే ఎవర్గ్రీన్ ఎప్పుడు కూడా కాండం ముదరదు. లోసర్న్తో పోలిస్తే ఇది ఎలా ఉంటుందండి? లూసర్న్కి దీనికి అసలు సంబంధం లేదండి. లూసర్న్ కంటే కూడా ఇది అధిక దిగుబడిని ఇస్తుంది. లూసర్న్ డ్రాటు అంటే కరువు పరిస్థితులను తట్టుకోలేదు. ఇది 8 నెలలు వర్షం లేకపోయినా మొక్క చచ్చే పరిస్థితి ఉండదు దీనికి కూడా. అవన్నీ మీరు స్వానుభవంతో గమనించారండి? అవును. ప్లస్ గ్రేజింగ్ చేసుకోవటానికి కూడా అనుకూలం. యానిమల్స్ని ఫీల్డ్ మీదకి తిప్పి డైరెక్ట్గా మేపుకోవటానికి కూడా అనుకూలం. పశువులు తొక్కినప్పటికీ, మందలు తిరిగినప్పటికీ ఏ విధమైన ఇబ్బందులు ఉండవు ఈ క్రాప్కి. అయితే సాళ్ల విధానంలో వేసుకుంటాం కాబట్టి, అంటే రైతుల్ని మనం ఏం చెబుతామంటే ఇప్పుడు వర్షం పడ్డప్పుడు నీటి తళ్ళు ఇచ్చినప్పుడు భూమి మెత్తగా తేమతో ఉన్నప్పుడు తిప్పొద్దు. ఆ టైంలో తిప్పితే ఏమైందంటే ఇప్పుడు యానిమల్ ఉందనుకోండి, గేదె కానీ ఆవు కానీ 400 కేజీలు 500 కేజీలు బరువు ఉంటుంది. అంత బరువు మీద చేను మొత్తం తిరిగినప్పుడు ఏంటంటే భూమి గట్టిపడిపోతుంటుంది. అట్లా కాకుండా డ్రైగా ఉన్నప్పుడు తిప్పుకుంటే అసలు ఏమీ కాదు. సాగు చేయాలంటే ఏ టైం అనుకూలం అండి? ఇవి స్టైలో ఫ్యామిలీకి సంబంధించిన 3 రకాలు కూడా, స్టైలో హెమటా కానీ, ఇది స్కాబ్రా కానీ, శాబ్రియానా కానీ 365 రోజులు నీటి వస్తుంటే సీజన్తో సంబంధం లేదండి. ఎప్పుడైనా సాగు చేసుకోవచ్చు. ఎకరానికి ఎంత విత్తనం పడుతుందండి? ఎటువంటి భూములు అనుకూలం? ఇది ఎకరానికి వచ్చేసరికి 12 కేజీలు విత్తనం పడిద్దండి. అన్ని రకాల భూముల్లో వస్తుంది, చౌడు భూముల్లో కూడా వస్తుంది. చాలా మంది మన తెలంగాణలో గరప భూములు అంటారు, గలస భూములు అంటారు. అంటే ఉట్టి రాళ్ళు రప్పలు ఎక్కువ ఉంటాయి, మట్టి శాతం తక్కువ ఉండి సన్న పులుకుతోటి ఏర్పడిన నేలలో ఎక్కువ బాగా ఉంటాయి. చలకా నేలలు అంటారు. ఆ చలకా నేలలకి ఇది చాలా అనుకూలం అండి. రాళ్ళు రప్పల్లో కూడా
దీని రూట్ సిస్టమ్ బాగా గట్టిగా ఉంటుంది, లోపలికి డెప్త్గా ఒక 3-4 ఫీట్ల వరకు కూడా రూట్ సిస్టమ్ వెళ్తుంది. మొండి జాతి మొక్క. సో దీనికి ఎరువులు ఏమైనా ఇవ్వాల్సిన అవసరం ఉందంటారా? అసలు ఎరువులు అనేది మనం ఈ 4 సంవత్సరాల్లో కూడా కనీసం ఒక చెంచా కూడా యూరియా కానీ డిఏపి కానీ వాడలేదండి. ఇది 4 years బ్యాక్ వేసిన ప్లాంటు, ఇప్పటికీ కూడా అట్లనే వస్తూనే ఉంది. మనం యూరియాలు డిఏపీలు ఏమి సంవత్సరానికి ఒకసారి పశువుల పెంట మాత్రమే తోలుతాం. సాధారణంగా ప్రతి కోతలోనూ రైతు కొంత యూరియాను డిఏపిని ఏదో వేస్తూ ఉంటారు, పంట బాగా పెరుగుతుందని, మళ్ళీ కోత త్వరగా వస్తుందని. అట్లాంటి అవసరం అంటారా? అవసరం లేదండి. రైతు మనం అదే చెప్పేది రైతుకి, ఈ పశుగ్రాసాల పెంచటం వల్ల రైతుకి లబ్ధి ఏందనంటే మేత ద్వారా ప్రోటీన్ ఫాడర్స్ ఇవ్వటం వల్ల దానా ఖర్చు తగ్గించుకోవచ్చు, భూమిని కూడా నీకు సారవంతంగా చేసుకోవచ్చు. ఇది నైట్రోజన్ ఫిక్సేషన్ చేసే ఐటమ్. ఇది మేత తీసుకెళ్ళి రైతు పశువులకు పెంచుకొని వచ్చిన పెండని దీనికి వేసుకోమంటున్నాం. ఇంకా అప్పుడు యూరియా డిఏపి అవసరం లేదు. ఎంత మేపాలంటారు దీన్ని పశువులకి? డైరీకి వచ్చేసరికి 40-50% వరకు ఈ ప్రోటీన్ ఫాడర్స్ ఇవ్వచ్చు, 50% వరకు కార్బోహైడ్రేట్ ఇవ్వచ్చు. అదే గొర్రెలు మేకలు పిగ్గరి వీటికి వచ్చేసరికి 70-80% పప్పు జాతి పశుగ్రాసాలు వచ్చి 20% కార్బోహైడ్రేట్ ఇచ్చుకోవచ్చు. నేను చెప్పే విషయాన్ని ప్రతి కాలంలోనూ రైతు తన ఫీల్డ్లో అబ్జర్వ్ చేయాలి. ఇప్పుడు నేను ఒక విధానం డెవలప్ చేసి చెబుతున్నా, కానీ వాతావరణాన్ని కూడా బ్యాలెన్స్ చేసుకొని చూసుకోవాలి. అంటే మీకు సింపుల్ ఎగ్జాంపుల్ ఏంటంటే, ఇప్పుడు వర్షం బాగా పడుతుంది, కంటిన్యూస్గా ఒక 4 రోజుల నుంచి వర్షం పడుతుంది. భూమి తేమగా ఉన్నప్పుడు ఏ ప్రోటీన్ ఫాడర్లోనైనా ఆకులో నీటి శాతం పెరిగిద్ది. ఇప్పుడు అధిక తేమ ఉన్నప్పుడు మనిషికి వర్షంలో తడిస్తే మనకి జలుబు ఎట్లా వస్తుందో, ఆ టైంలో ఈ ప్రోటీన్ ఫాడర్స్ను వాడేటప్పుడు ఒక 3 గంటలు 4 గంటలు కోసి పక్కన పెట్టుకోవాలి, ఆరబెట్టాలి. తేమ ఎవాబరేట్ అయిపోయిన తర్వాత ఇస్తే ఆరోగ్యంగా ఉంటాయి పశువులు, ఆరోగ్యంగా ఉంటాయి. అది గుర్తుపెట్టుకోవాలా. ఇక నేను 80% ఏమన్నాను కదా అని చెప్పేసి నువ్వు ఇట్లాంటి ఈ వాతావరణ పరిస్థితుల్ని కన్సిడర్ చేయకుండా ఇచ్చి బ్రహ్మయ్య గారు చెప్పారు లేకపోతే ఇంకొకళ్ళు చెప్పారు అందువల్లే ఇది వచ్చింది అనే ఆ భావనలోకి పోవద్దు. పశుగ్రాసాలు ఏంటంటే సీజన్ మారినప్పుడల్లా మొక్కలో మార్పులు వస్తుంటాయి. ఆ మార్పుల్ని నువ్వు అధ్యయనం చేయాలి. ఇది ఆకు అనేది మందంగా ఉంది కొంచెం స్కాబ్రా, అలాగే కాడ కూడా కొంచెం దళసరిగా ఉంది మిగతా రకాలతో పోలిస్తే. మరి ఈ మేపులు ఎట్లాంటి జాగ్రత్తలు తీసుకోవాలండి? ఇది కంపల్సరీ చాపింగ్ చేయాలండి. దీన్ని గేదెలకు కానీ ఆవులకు కానీ పైన పళ్ళు ఉండవు, దవడ ఉంటుంది. దవడ ఉన్నప్పుడు ఈ కాండం మీద నూగు ఉంటుంది కదా, ఈ నూగు ప్రతిసారి కొంచెం ఈ కాండం కూడా కొంచెం గట్టిగా ఉంటుంది. నూగు వస్తువు తిన్నప్పుడు దానికి కొంచెం ఇబ్బంది అని అంటే ఏముండదు, పట్టిడుస్తుంటుంది. అదే చాపింగ్ చేస్తే ఇబ్బంది ఉండదు. ఇప్పుడు దీన్ని డ్రై ఫాడర్గా ఉపయోగించుకునే అవకాశం ఉంటుందా? వాడుకోవచ్చు అండి, దీన్ని డ్రై ఫాడర్గా వాడుకోవచ్చు. 5 years ఉంటుంది. ఒక్కసారి నువ్వు డ్రై ఫాడర్ చేసుకొని మాయిశ్చర్ శాతం తీసేసుకొని బాగా నీట్గా ఎండబెట్టుకొని బస్తాల్లో అంటే దీన్ని ఎండుమేత చేయాలంటే ఏం చేయాలంటే ఫస్ట్ రైతు దీన్ని కోసి అప్పటిదప్పుడే చాప్ చేయాలి. ఎప్పుడైతే కోస్తాడో కోసి ఎమ్మటనే చాప్ చేసి పరదా పట్ల మీద ఎండబోసుకోవాలి. ఎండబోసుకొని తేమ శాతం మొత్తం పోయి ఎండిపోయిన తర్వాత గోనె సంచుల్లో కానీ ప్లాస్టిక్ సంచుల్లో కానీ నింపుకొని నీడలో తేమ తగలకుండా వర్షానికి తడవకుండా స్టాక్ పెట్టుకుంటే 5 సంవత్సరాలైనా ఉంటుంది. కానీ నీరు అనేది తగలకూడదు. ఇప్పుడు మీరు విత్తనోత్పత్తి చేస్తున్నారు, దీన్ని దాదాపు 4 అడుగులు పెరిగి ఉంది పంట. ఈ విత్తనోత్పత్తి చేయాలంటే ఎటువంటి ప్రత్యేక పరిస్థితులు ఉండాలండి? ఇది యాక్చువల్లీ నవంబరు డిసెంబరు ఈ సీజన్లో ఇది విత్తనం సేకరించడానికి అనుకూలం అండి. ఆ టైంలో కనీసం 45 రోజుల పాటు వర్షం పడని పరిస్థితులు ఉన్న కాడ ఇది సాగు చేసుకోవాలి. అంటే ఇప్పుడు జూన్ జూలైలో నాటారనుకోండి, ఒక కటింగ్ తీసుకున్న తర్వాత 3 నెలల కటింగ్ వస్తుంది. సో సెప్టెంబర్ నుంచి విత్తనానికి వదిలేసుకోవచ్చు. మనం డిసెంబర్ జనవరిలో మనకి కటింగ్ వస్తుంది విత్తనానికి. అవును. ఎకరానికి ఎంత విత్తనం లభ్యం అవుతుందండి? ఇది అంటే వాతావరణ పరిస్థితులను బట్టి ఉంటుందండి. 4 నుంచి 5 క్వింటాలు వస్తుందండి. కిలో విత్తనం ధర ఎంత ఉందండి? 600 రూపాయలండి. కొద్ది విస్తీర్ణంలో రైతు కూడా విత్తనోత్పత్తి చేసుకోవచ్చు అవసరాన్ని బట్టి. చేసుకోవచ్చు. సో
సో పప్పు జాతి గ్రాసాల్లో ఈ స్టైలో స్కాబ్రా అనేది కూడా రైతుకు మంచి ఉపయోగకరంగా ఉందని రైతు బ్రహ్మయ్య చెప్తా ఉన్నారు. దీన్ని సాగు చేసినప్పుడు ప్రోటీన్ల శాతం అనేది 16% ఉండటం వల్ల అటు జీవాలకి ఇటు పాడి పశువులకి అత్యంత అనువుగా ఉంది. రైతులు కొద్ది విస్తీర్ణంలో దీన్ని సాగు చేసుకుని విస్తరించుకునే అవకాశం కూడా ఉంది. ఎందుకంటే పప్పు జాతి గ్రాసాలను మేపటం వల్ల అటు దాణా ఖర్చులు తగ్గుతాయి. అలాగే పశువులు ఆరోగ్యంగా దృఢంగా పెరిగి అధిక పాల దిగుబడి మాంసోత్పత్తినిచ్చే అవకాశం ఉంది. సో ఈ దిశగా మీరు ఆలోచించండి. మరి ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. కర్షక మిత్ర యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని తాజా కార్యక్రమాల కోసం పక్కనున్న గంట సింబల్ నొక్కండి. ఖచ్చితంగా మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియోను షేర్ చేసి మరింత మంది రైతులకు ఈ సమాచారం చేరువ చేయండి. ధన్యవాదములు.